আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি এখন আছি বুরুঙ্গা। খুব নামি দামি একটা বাজার বা নামি দামি একটা ইউনিয়ন, বুরুঙ্গা ইউনিয়ন, আপনারা চিনইন। সো আমি আছি এখন বুরুঙ্গা বাজার। আর বুরুঙ্গা বাজার আমি আপনারে দেখাইমু যে বুরুঙ্গা বাজার বর্তমান অবস্থা, বন্যা পরবর্তী অবস্থা, বন্যা পরবর্তী অবস্থা কেমন আছে বুরুঙ্গা বাজার বা কেমন সাব সবজি উঠে, মাছ সবগুলা দেখাইমু, সম্পূর্ণ বাজার আমি ঘুরিয়া দেখাইমু। সো বুরুঙ্গা ইউনিয়নো যারা আছইন, আপনারা দেখতে চাইলে লগে লগে থাকউক্কা, সম্পূর্ণ ভিডিও দেখউক্কা, হয়তো আপনারাও পরিচিত থাকিতে পারে ভিডিওত। সো কমেন্ট করবা আর জানাইবা। সো ভালা থাকউক্কা, আর আমরা ভিডিও দেখউক্কা, আমরা এখন বাজার লই সম্পূর্ণ বাজার ভিডিও করার চেষ্টা করি। So start. Viewers, আমি এখন আছি বুরুঙ্গার যে বাজারর যে ব্রিজ, ব্রিজর উপরে উবাত আছি। ব্রিজ থাকি লামমু, প্রথমে যাইমু, দেখরাম মাছ বাজার দেখরাম, কয়েকজন ভাই মাছ লইয়া বইছে, ওরা দেখমু। আমরা আগে ব্রিজ থাকি নামি। সো ভিউয়ার্স, আমরা বাজারর ভিতরে ঢুকছি। ও তো মেইন বাজার নায় নি বুরুঙ্গার। সো আমরা মেইন বাজার প্রথমে যাইমু মাছ আটা। আমরা মাছ দেখমু। সো বেশ, আমরা আছি মাছ আটা, মাছ আটা যেমন আজকে তেমন একটা মাছ বা নাই, বাট ফাঙ্গাস মাছ আমরা দেখলাম। বাজার বা কি বারে কি বারে গো? সোমবার আর শুক্রবার। সপ্তাহ 2 দিন। তা পিস কত? ডেইলি বাজার। এখন ডেইলি হয়? সোমবার শুক্রবার কি বাজার হয়? বুঝছি, বুঝছি। তা কত করে বেচো পিস? 120, 30, 150। 120, 30। মাছ আছে, ছোট মাছ খাওয়া যায় না, অঙ্ক আর এটা চিতলা খাওয়া যায় না, ছোট মাছ। এটা ছোট নি মাছ? না, কেনা ছোট মাছ। বাজারর খবর কিতা, কাস্টমার কেমন দেখরায়? ওই দেখলাম। ভালা আছো নে? ভালা। বিজনেস চলে নি ভালা? চলে। ইটা কুনথেকি আনছো? আমরা পাটনার। আর তালা কত করি বেচো, দাম চাইরে? দাম চাইরে 800 টেকা। 800 টেকা। জিতা মাছ অইবো। লাভ অইছে রে ভাই, খালি 60 টেকা বেচছি। খালি 60। খালি 100। বাজার মানুষ একবারে কম। মানুষ কম বাজার। আপনে মনে হয় মাছ কিনাত আইছইন, তো কেমন দেখরা বাজারর মাছর পরিস্থিতি, দাম দর কিলা মনে কররা? বেশি না ঠিক আছে? বেশি না, বেশি আছে। মাছর দাম বেশি। এখন তো মাছের মাংস তো একবারে অল্প। কারণ কিতা? অল্প মাছ তো এখন সস্তা চারিদিকে। আর ইনো মাছর দামর কারণ কিতা মনে করেন আপনে? সো ভিউয়ার্স, তো দামর তো অতটা কেনে বা মাছর? না, কয় তেমন দাম নাই রে ভাই, তার দাম তো সীমিত দাম, আমরা যেলা আনতাম ওভাবে বেচা তো লাগে। কিনে আনো না ইতা? কিনে আনি। কোন থেকে আনো কিনে? ও তা ওর থেকে আনি। ইতা মাছ আরো মিলে নি? মিলে, মিলে, অনেক মাছ। কোন আরো মিলে? তো আমরা আরো মুক্তার বারো মিলে। কত মাছ মুক্তার বারো মিলে যায়? প্রচুর মাছ আছে। ইতা ইতা বাবা। বন্যা তো সাইডে দিকে এখন বন্যা তো সাইডে দিকে নিচে, পিছে বাবা নিচে। এখন মাছ সস্তা হয়ে গেছে। তো ফিশারি মাছ, ফিশারি থাকার কথা। ভিউয়ার্স, আমরা যতটুকু সম্ভব মাছ আর দেখছি, মাছ আর তেমন মাছ নাই। খুব হাতে গোনা কয়েকজন ব্যবসায়ী ভাই মাছ লইয়া বইছেন। আসসালামু আলাইকুম। ভালা আছো? ভালা আছো? চলে নি আপনার বিজনেস? ভালা? আলহামদুলিল্লাহ, চললে অইছে। এখন তো বইন্যা টইন্যা গেছে, মানুষর টানাটুনিত। তো মুলা কেজি কত করি বেচইন, স্যার? 30, 35। জি। আপনার কাছে উরিও আছে। তো কেজি কত উরি? 150 টাকা কেজি। বাম্পার। এখন তো নাইও, সিজনও নাই, আনসিজন। বুঝছি না। না, না, 10 টাকা কেনে কইবা? লস খাইয়া তো বিজনেস করার দরকার না। এখন তো অফ সিজন। আইও, আমার চেয়ারো। আমার চেয়ারো আইও। না, না, তুমি সেটা তুমি বও, আমি বও। আইও, আইও, আমার চেয়ারো আইও। না, রে। ইটা কত বেচো? এটা 20 টাকা গা। গা 20 টাকা। ছয় গা আছে। না, পাঁচ গা। কোন গুয়ার চাহিদা বেশি? সিঙ্গাপুরি। সিঙ্গাপুরি। আর মজাইল গুয়ার? আছে। মোটামুটি। তো ফানটা নাই তোমার কাছে? ভাত তো বাদ। ভাত তো কইনি, তা হাসানি? ভাত নাই। তো দাও। সিঙ্গাপুরি তে গুয়া কেজি কিলা? 500, 550। 500, 550। ফুলতাই নামার পথে হুট করি চকুত পড়লো, মানে বাজার থাকি, মাছ বাজার থাকি আবার বারনির পথে চকুত পড়লো যে বাজারর মাঝখানো যে রাস্তার যে কি অবস্থা মাঝখানোর। এটা কবে ভাঙছে? পাক্কা অই যায়। দেখরা দেখি ভাঙ্গা দিছে। পুরা ড্রেন। বাস্তি সতর্ক করে কইয়া দেওয়া অইছে যে আইবা না, বি কেয়ারফুল। হয়, হয়। পান কত দিছে বাসা? গুছি? 10 টাকা। তিন গুছি বেশি আর। আছইন তো ভালা? আলহামদুলিল্লাহ। সবে আমরা মেইন বাজারর মাঝে আছে, হাঁটি হাঁটি দেখিলিমু। সম্পূর্ণ বাজার দেখার চেষ্টা করমু হাঁটি হাঁটি। তোমার লগ লইলাম আমি, আমি যেন যাই তুমিও নাও। বিস্কুটও দাম বাড়াইছে কুলোটা। কেজি কিলা বা কুলা বিস্কুটর? 130 টাকা। ঠিক আছে, সব আনো তো সেই। তোমার আম তো কালার সেই বা। আম বা লাগে খাইয়া দেখিলে। কোন জায়গার আম এটা? কোন জায়গার আম? রাজশাহী। কেজি কত আমর এখন? 130। চলের তো বিজনেস? আলহামদুলিল্লাহ। তো লেম্বুর আলি কিলা বা? 20 টাকা আলি। এখন গাছো না কিনা? কিনা, কিনা। এখনো বইতে দোকানে একটা আছে, কত ঘন্টা বইতে। ভাই, কিতা করতায় খেয়াল? ভিডিও। হয়। চাইলিতাম। কিলা, গুটা কিলা, ছোট বড়? তা ভাই, ছোট বেচরাম 30 টাকা গুটা। 30 টাকা। বড় বেচরাম 150 টাকা গুটা। ছোট 30 আর বড় 150। বড় 150। আচ্ছা। সাইজ বুঝে দাম। হয়। ভেন্ডি 30 টাকা, জালি 40 টাকা। 30 আর 40। সে কাঁঠালর চাহিদা কেমন ওই বাজারো? কাঁঠালর চাহিদা? আছে মোটামুটি, খারাপ না। কোন ধরনের কাঁঠাল? ছোট না বড়? ওই তো নাই। 10 টাকা ব্যাগ লাগবে। না, 10 টাকার ব্যাগ লাগলেও তোমার ভালা আছে। দিও না। ওই তো না। বাদ দে। ঠেলাঠেলি উঠছে। আমারে বাতাইয়া লাভ নাই। কোন ধরনের কাটল চাহিদা বেশি দেখইন বাজারো? সব ধরনের কাটল। চাহিদা আছে। ওকে, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ভালা আছইন চাচা? খবর ভালা নি? চ্যানেল ছাড়মু। বাজার তুলে ধরাম, বাজার। জি? বাজার সেক্রেটারি লগে মাতুক্কা। বাজার কমিটি আছে, তার লগে মাতুক্কা। সো ভিউয়ার্স, আমরা আসলে বাজারর একটা সমস্যা, মানে ক্যামেরা খাড়া করলে আনি নানান ধরনের অভিযোগ, নানান ধরনের অভিযোগ। ক্যামেরা খাড়া করলে সমস্যা বাজারো, খালি অভিযোগ আর অভিযোগ, খালি অভিযোগ। তো ভিউয়ার্স, আমরা আছি বুরুঙ্গা বাজার, আর আমরা সবজি হাট, সবজি বাজার দেখলাম, কাঁচা সবজি। ভালা নি? ভালা আছো নি? হ্যাঁ? কিতা অবস্থা তোমার? আতো কিতা, আতো কিতা ইতা? ভিউয়ার্স, আমরা মানে মাছ হাটো যাওয়ার বা সবজি হাটো যাওয়ার যে রাস্তা, রাস্তা থাকি বার অই গেছি আমরা। বাজারর যে মেইন যে পয়েন্ট, বাজারর যে মেইন যে পয়েন্ট, পয়েন্টো আমরা আছি। অবস্থা। হয়। বাজারর যে মেইন যে পয়েন্ট, রিক্সা স্টেশন বা দেখুন বিভিন্ন গাড়ি স্টেশন, আমরা অনো আছি। মানুষ মধ্যবিত্ত। আপনে কিতা করইন এমনে? আমার গাড়ি আছে দোকান। কিয়াত গাড়ি? তো গাড়ি দুইটা আছে। টিপটাপ কেমন অয়? এর মতো চলার বুঝ। কুন থাকি টিপ মারইন? আমরা বাজার থাকি নন্দী বাজার। নন্দী বাজার, এই সাইডে খবর কিতা পানির বা রাস্তাঘাট? পানি আছে, রাস্তা তো নামি গেছে। রাস্তা ক্ষতি কেমন অইছে? পানি নে? ক্ষতি অইছে। ভাঙছে। বাজারো পানি উঠছে, বাজার তো অইলো গিয়া সবচেয়ে বেশি টান। গ্রাম অঞ্চল তো বাজার অইছে টান। ই বাজারো পানি আছলো কতক্ষণ কইলা? ঘন্টা পানি আছে। ঘন্টা পর্যন্ত। ধন্যবাদ ভাই। সো ভিউয়ার্স, আমরা বাজার থাকি বার অই যাইমু, আস্তে আস্তে বার অইমু। আমরা এখন বাজার থাকি, বাজারো যেগুলা দেখাইছি আপনারা দেখছইন, বাজার থাকি এখন সম্পূর্ণ বারা সাইডে আইলাম আমরা। ভালা আছো? যাই কি? ভালা থাকো। সো, আমি আইছি এখন সিএনজি স্টেশনো। আমি আমার অফিসো। আজকের লাগি ভিডিও এখানো শেষ। সো ভিউয়ার্স, যতটুকু সম্ভব আমি বুরুঙ্গা বাজার আপনারারে দেখাইছি, আপনারা দেখছইন। সো, যদি কোনো ভুল ত্রুটি হইয়া থাকে তাহলে ক্ষমা করবা, কারণ অনেকে আমারে অনেক প্রশ্ন করছইন বাজার লইয়া। যদি কোনো ভুল ত্রুটি হইয়া থাকে, বাজার কোনো ভুল ইনফরমেশন দিয়া থাকি, তাহলে ক্ষমা দৃষ্টিতে দেখবা, কারণ আমি এই সাইডে সবসময় আওয়া পড়ে না, হুট টাইম আজকে আইছি, ফার্স্ট টাইম আইছি। বাজার লইয়া কোনো ভুল ত্রুটি থাকে তাহলে ক্ষমা করবা। আর যদি আপনার কাছে ভিডিও ভালো লাগে তাহলে অবশ্যই একটা কমেন্ট করবা, কমেন্ট করে আপনার মতামত জানাইবা, আর like, comment, share, subscribe করবা দয়া করে। আর এগুলা ভিডিও বানাইতে প্রচুর কষ্ট হয়, সো আপনারা একটু হেল্প করলে আমরা একটু আনন্দ পাই। সো আপাতত আমরা বুরুঙ্গা বাজার থেকে বিদায় নিয়ে গিয়া, আপনারা ভালো থাকবা, আর বিশেষ করে দোয়া করবা আমার লাগি, যাতে আমি আরও ভিডিও বানাইতে পারি, আপনারা দেখতে পারেন, আপনারা লন্ডন থাকি, দেশর বারা থাকি বইয়া দিয়ে দেখাতে পারেন, দেখতে পারেন। সো দোয়া করবা, আর পর্যন্ত বিদায় নিয়ে গিয়া। আসসালামু আলাইকুম।